అస్సలు ఆపకు మధ్యలో ఆపినాం అనుకో మోసం అవుతుంది. ఏమైనా రాకపోతే మళ్ళీ అటు తీసుకోరు. ఫస్ట్ వీడియో తీసుకోవాలంటారు. దిస్ ఈస్ డ్రిల్లింగ్ మిషన్ చూడండి. బిస్కెట్ పట్టుకురామ్మా. 30 రూపాయలు నేత 30 రూపాయలు. ఇవి నేను ఇచ్చిన కదా 70 రూపాయలు. నీకే ఇచ్చిన. కాడిగానే నాది ఎలా 2 బిస్కెట్లు పట్టుకురాము. అదేంటి? ఓ అన్లక్కీ. So beautiful. So elegant. Just looking like a color. ఎంత దీనికి మొత్తం? 6800. బ్రష్ దీంతో పెట్టేది. ఈ కనెక్షన్ ఇచ్చేది. కనెక్షన్ ఇచ్చేది 2 కనెక్షన్ ఇచ్చేది 2. మా ఇప్పుడు దాంతో వెల్డింగ్ వెల్డింగ్ అది అంటే వెల్డింగ్ పుల్లలు తెచ్చుకుని చేయచ్చు అంతే. ఇప్పుడు మన బండికి ఏమన్నా ముఖ్యమైతే వేయచ్చు. కొంచెం గ్యాస్ వెల్డింగ్ పని చెప్తారు. ఇదేంటి బ్యాటరీయా? అదే మెయిన్ బ్యాటరీ. ఓకే, అదే వెల్డింగ్ మిషన్. ఎంత ఇదంతా దుబ్బే. అదే మెయిన్ కనెక్షన్ వైర్ లేదు. అది కూడా పనికి దాని నుంచి తిరిగి దాని థర్మోకాల్ తెచ్చుడా. వారంటీ బిల్ ఎదురా? వారంటీ బిల్ ఏది? వారంటీ బిల్ అది చూడు. థర్మోకాల్ ఇక్కడికి వెళ్తున్నాం. సింపుల్ ఉంది. ఇచ్చే ఎంత అంటుంది? ఎంత ఉంటుంది? చిన్నది కావచ్చుక. చిన్నది కూడా లైట్స్ ఉంటాయి. అవి కనెక్షన్ రెడీ అవి. సార్ నీకు వెళ్ళి కూడా పాట అన్నీ ఇరిగినాయి. నీకు బుక్కలు ఇనుపరాలే కదా. ఇంత ప్రాసెస్ అంతేనా? ఆపరేటర్
ఇట్లా అప్డేట్ చేయాలి. ఇది అదే ప్రాసెస్ అంటున్నాను. ఇంత కలిగి నేను అప్డేట్ చేయాలి. వారంటీ పెట్టాలి కదా. ప్రోడక్ట్ వారంటీగా ఇదేనా? అయితే సూట్ బంద్ చేస్తుందా? ఇలా వీడియో ఇస్తున్నా. నాకు ఒక 10 రూపాయలు మాడికోళ్ళు పట్టుకురా. కృష్ణ అయిపోయింది ఇంతే.